ใส่กระเทย ไปซุมกระเทยน้อยล่ะ โอ้ย เห็นกระเทยเฒ่าบ่ เออ เห็นกระเทยเฒ่าบ่ กระเทยเฒ่า ผู้ใดเป็นกระเทย มึงสิกระเทย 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 อีห่านี่ มึงอะไรกระเทย เอาอัน ดิฉันเป็นกระเทยค่ะ ฮะ เป็นกระเทย เป็นหยัง เป็นกระตุ๊ดค่ะ ฉันก็บ่แม่นกระเทย เป็นหยังคะ ตัวเป็นโฟน ไป อันนี้แว่นจินตลาได้นี่ บ่แม่น เจ้าเป็นไผนี่ เคยได้ยินบ่แม่สนธยาน่ะ สนธยา อัน จะไปหาเฮ็ดรัสเซียเด้อ ซุมกระเทยแม่นเมื่อกี้นี่บ่คือไห้เนาะ เออ บ่คือ เป็นกระเทยใหม่บ่ซื้อ บ่คือจังกระเทยเฒ่า ฮะ ซุมกระเทยขึ้นใหม่น่ะเฮ็ดจังใดก็บ่คือ โอ้ย ขนขาแล้วบรรยากาศเป็นกระเทยบ่ได้ บ่คือขาจังเลยค่ะ ขนาดน่ะบอกกันในเด้อสิได้โกนขนขา บ่แม่นหยังดอก นักร้องยิ่งป่วยไปสองคน ลาสองคน เออ ก็เลยลำบากพี่เชียนเฉลิม ผู้ใหญ่บ้านฟินแลนด์ หาแดกดากมานี่ ลำบากป่วยเป็นกระมวลได้เองก็เสียงหายเสียงแปร เออ ซุมนั้นทั้งเสียงก็บ่ดี เออ